గాయస్ అండ్ వెంకటేశం ఎక్కిండు ఫైనల్గా మధ్యలో వరకు ఎక్కి మనోహర్ అఖిల్ కింద పడ్డాడు. చాలా టేస్టీగా ఉన్నాయి ఫ్రెండ్స్. ఇవి ఎక్కువ పీచు పదార్థం ఉంది. సిటీలో ఉంటా హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ద శ్రీనివాస్ రాక్ నేచర్ బ్లాగ్స్. సో గాయస్, ప్రజెంట్గా మేము మా ఊరి దగ్గర నుండి ఇక్కడ చెరువు కట్టకు వచ్చినాము, గంగిరెడ్డి చెరువుకు. అది ఎందుకంటే అక్కడికి వెళ్ళినాక మీకు చూపిస్తా అండ్ సస్పెన్స్. అండ్ ఊళ్ళో అయితే వడ్లు ఇంకా ఒక 100లో ఒక 15% అంటే 25% కోసినారు వర్షంలో. ఈసారి మాత్రం చాలా తక్కువ వేసినారు ఫ్రెండ్స్, ఎందుకంటే వడ్లు కొనరని చెప్పినారు కదా, అందుకని చాలా తక్కువ వేసినారు వరి ధాన్యము. ప్రజెంట్ అయితే ఇక్కడ చెరువు వెనకాలని వరి చేనులు ఉన్నాయి చాలా, ఇంకా చాలా కొయ్యని చేనులు అయితే చాలా ఉన్నాయి ఇక్కడ అయితే. అండ్ నిన్న మొన్న అయితే వర్షాలు అయితే ఫుల్గా కురిసినాయి మా దిక్కు. అండ్ మనం వీడియో తీద్దామన్నా కూడా కుదరలేదు, అందుకనే ఈరోజు ఒక మంచి బ్లాగ్ని తీసుకొద్దామని అనుకున్నాను. సాటర్డే ఉంది కాబట్టి. అండ్ ఈ వరి పొలాలు కూడా అట్లేగా ఉన్నాయి, ఇంకా వర్షం దాటికి నీళ్ళు అయితే చాలా ఉన్నాయి చూడండి వరి పొలంలో కూడా. అండ్ ఇక్కడ మస్తు చెరువు వెనకాల అని అంటారు. ఇక్కడ ఉన్నటువంటి వరి చేను మొత్తానికి ఒక్క చేను కూడా కోయలేదబ్బా. అండ్ ఈ బ్లాగ్ అనేది చాలా కిర్రాగా ఉంటుంది ఫ్రెండ్స్. అండ్ ఎండ్ వరకు చూసేటట్టు ప్లాన్ చేసుకోండి. అండ్ మనకు సమ్మర్లో దొరికేటటువంటి ఫ్రూట్స్ ఉంటాయి కదా, ఆ ఫ్రూట్స్ని మీకు చూపించబోతున్నాను ఈ బ్లాగ్లో. అండ్ ఖచ్చితంగా అయితే డెఫినెట్గా కొత్తవారు అయితే మన ఛానల్ని కొంచెం సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అండ్ లైక్ చేయండి. అండ్ లైక్ చేయడం వల్ల ఇంకొంతమందికి సజెషన్ చేయబడుతుంది అండ్ వీడియో. అండ్ అక్కడికి వెళ్ళి మీకు కనిపిస్తాం. ఓకే, అండ్ డన్, లెట్స్ గో. చెరువు కట్ట ఎక్కుతున్నాం ఇప్పుడు మేము ప్రజెంట్గా వచ్చేసి. అండ్ అభి, మనోహర్, అఖిల్ కింద పడ్డాడు. వెంకటేశం నవ్వుతున్నాడు. అఖిల్ కింద పడ్డావా? చెరువు కట్ట ఎక్కుతున్నాం ఫ్రెండ్స్. అభి, కత్తి ఎందుకు తీసుకున్నావు? కత్తి పట్టుకున్నా, అక్కడికి వెళ్ళాక చెప్తా సస్పెన్స్. అప్పటి దగ్గర మాత్రం బ్లాగ్ మాత్రం కంటిన్యూగా చూడాలి. ఓకే, ఇక్కడ మైసవ టెంపుల్ ఉంది ఫ్రెండ్స్ మా చెరువు కట్టకి. మా మనోహర్ చూడు కట్ట ఎలా ఎక్కుతున్నాడు. చెరువులోకి వచ్చినామబ్బా, గంగిరెడ్డి చెరువుకి. ఇక్కడ మైసవ టెంపుల్ ఉంది. మనం అందరం మైసవకి మొక్కాలి. మైసవ టెంపుల్ ఇక్కడ చిన్నగా కనిపిస్తున్నది బోనమ్మ టెంపుల్. ప్రతి టెంపుల్ దగ్గర మైసవ ఎదురుగా బోనమ్మ టెంపుల్ ఉంటుంది కదా ఫ్రెండ్స్, అది ఇదే. ఇక్కడ వచ్చేసి మైసవ టెంపుల్. మైసవకి అందరు మొక్కండి. చూడండి ఫ్రెండ్స్, చెరువులోకి వాటర్ అనేది తగ్గిపోయినాయి ఉండే. అండ్ 3-4 డేస్ వర్షాలు చాలా బాగా విపరీతంగా కొట్టినాయి. నైట్ అయితే పూరా బీభత్సంగా కొట్టినాయి ఫ్రెండ్స్ వర్షాలు అయితే. ఇప్పుడు మనం అక్కడికి వెళ్తాము. గైస్, మా చెరువు కట్ట కింది భాగాన ఉండేటటువంటి పీర్ల మర్రి చెట్టు అని అంటారు ఇక్కడ. అండ్ ఆహ్లాదకరమైనటువంటి మంచి వాతావరణం, చాలా బాగుంటుంది, ప్రశాంతమైనటువంటి వాతావరణం, చల్లటి గాలి. అండ్ ఈ పీర్ల పేరు ఇప్పటి వరకు మా ఊర్లో ఎవరికి గాను ఇంకా తెలియదు. పెద్దవారి నుండి కూడా చిన్నపిల్లల వరకు కూడా ఎవరికీ తెలియదు ఫ్రెండ్స్. ఆల్రెడీ ఒక వీడియోలో మీకు చూపించిన.
ప్రజెంట్గా మనం ఇక్కడికి వచ్చినాము దగ్గరికి అయితే. మావాడు ఉయ్యాల పట్టుకొని ఊపుతున్నాడు. అవి దిగది చాలా గట్టిగా ఉంటుంది అది. సో ఫ్రెండ్స్, మీకు చూపించేటటువంటి చెట్టు వచ్చేసి ఈత చెట్టు. అండ్ ప్రజెంట్ అయితే ఈ బ్లాగ్లో మీకు ఈ ఈత పండ్ల గురించి, ఈ సమ్మర్లో దొరికేటటువంటి ఈత పండ్ల గురించి ఈరోజు మీకు ఈ బ్లాగ్లో చెప్తానబ్బా. వాటిని తినడం వల్ల మనకేంటి బెనిఫిట్స్ అనేది కూడా ఈ బ్లాగ్లో ఖచ్చితంగా మీకు చూపిస్తాను. అండ్ ప్రజెంట్ అయితే మేము అందరం కలిసి అండ్ ఇక్కడ ఈత పండ్లకు వచ్చినాము. అండ్ చూడండి, మనోహర్, అఖిల్, వెంకటేశం అండ్ అభిషేక్. అండ్ ఈత పండ్లు అయితే చాలా గెలలు ఉన్నాయి. అండ్ ఒక 5 గెలాస్ ఉన్నాయి. మొత్తము గెలలు 5 గెలల వరకు ఉన్నాయి ఫ్రెండ్స్. అండ్ వాటిని తెంచుకొని ఇప్పుడు మీకు అండ్ వాటి గురించి వివరిస్తానబ్బా. చాలా బాగుంటాయి ఈత పండ్లు. అండ్ సమ్మర్లో దొరికేటటువంటి ఫ్రూట్స్ చాలా టేస్టీగా మంచిగా ఉంటాయి ఫ్రెండ్స్. వాటిని తినడం వల్ల మనకేంటి బెనిఫిట్ అనేది కూడా ఈ బ్లాగ్లో మీకు వివరిస్తాను. చాలా బాగుంటుంది. సో ఫ్రెండ్స్, ఇక్కడ చెట్టు కింద కూడా చాలానే పడినాయి పండ్లు. కాకపోతే చెట్టుకున్నటువంటి చాలా టేస్టీగా ఉంటాయి. అండ్ చూడండి, అండ్ ఈత పండ్లు ఇండియన్ డేట్, సిల్వర్ డేట్ అని కూడా ఈ పండ్లని అంటారట ఇంగ్లీష్లో అయితే. అండ్ మా అభిషేక్ ఎక్కుతున్నాడు పైకి వాటిని కోయడానికి. ఎక్కనికి వస్తలేదా? వాడికి ఎక్కనికి వస్తలేదు ఫ్రెండ్స్. నేనైతే ఎక్కుతాను చెట్టు ఎక్కి. అండ్ మీకు దాన్ని కోసే విధానాన్ని కూడా చూపిస్తాను. ఓకే గైస్, చాలా టేస్టీగా ఉన్నాయి ఫ్రెండ్స్. ఇవి ఎక్కువ పీచు పదార్థం ఉంది, చాలా బాగుంది. మా వెంకటేశం కూడా ట్రై చేస్తూ ఉన్నాడు. లాస్ట్ వరకు ట్రై చేస్తున్నావా? 6 గెలలు ఉన్నాయి ఫ్రెండ్స్ చెట్టు మీద. మేమందరం అయితే ఇక్కడికి వచ్చినాము. ప్రజెంట్ చెట్టు కింద పడ్డాయి కానీ గాయస్. అండ్ వెంకటేశం ఎక్కిండు ఫైనల్గా. మధ్యలో వరకు ఎక్కి దిగేసినాడు. ఫైనల్గా మన వంతు వచ్చేసింది. అండ్ మనం ఎక్కి గెలలను అయితే కోస్తాను. అండ్ ఖచ్చితంగా అయితే అండ్ కిందికి తీసినాక ఆ గెలలను కూడా మీకు చూపిస్తాను అబ్బా. చాలా బాగుంది గాయస్. వీడియో కొంచెం బ్లర్గా వస్తుంది, వాతావరణం డిఫరెంట్ ఉన్నందువల్ల వీడియో కొంచెం మంచిగా వస్తలేదు ఫ్రెండ్స్. ఇంటికి వచ్చినాక మీకు చూపిస్తానబ్బా. పళ్ళు రాలిపోతున్నాయి. పళ్ళు రాలుతున్నాయా? చాలా కష్టం ఉంటుంది ఫ్రెండ్స్, ఎందుకంటే చాలా జాగ్రత్తగా కోయాలి. ఎందుకంటే దీనికి ఎక్కువ ముళ్ళు ఉంటాయి. అవి కొట్టేసినా మరి గవి గట్ల ఉంటేవి. ఇక ఒకటి అడ్డమైంది కదా, దాని సెల్గు నువ్వు అడుకున్న కాడికి సెలిగి నువ్వు అడుకునికి చేసుకో. బంద్ చేస్తున్నా. చూడండి ఫ్రెండ్స్, మొత్తానికి వచ్చేసింది గెల. ఎలా ఉంది ఇగో. ఇంకా కోస్తుండు, అవి వస్తలేవు. చెట్టుకున్నటువంటి గెలలలో ఒక 6 వరకు ఉన్నాయి గెలలు. అండ్ 6లో మనం ఒక 3 కోసినామబ్బా. అండ్ ఇంకొక 6 ఉంటే పక్షులకు కూడా ఉంటాయి కదా ఫ్రెండ్స్. మొత్తానికైతే మనం తీసుకెళ్తే బాగా లేపుతుంది కాబట్టి. అండ్ ఫైనల్గా వచ్చేసి ఒక 3 గెలలు అయితే కోసినాను చెట్టెక్కి.
అండ్ వీటిని చూస్తే మాకు చిన్నతనంలో ఈ గెలలకేసి రాళ్ళ తీసుకొని కొట్టేవాళ్ళం అబ్బా. అండ్ గెలలలో ఉన్నటువంటి అక్కడక్కడ ఇలాంటి మాగినటువంటి పండ్లు వచ్చేసి అండ్ కింద రాలినటువంటి పండ్లను తినేవాళ్ళము. చెట్టు పైన ఉన్నటువంటి పండ్లు తింటే చాలా టేస్టీగా ఉంటాయి ఫ్రెండ్స్, ఎక్కువ స్వీట్గా ఉంటాయి. అండ్ మనం మాగేసుకొని తిన్నా అంత బెటర్ అనిపించదు. చెట్టు మీద ఉన్నటువంటి పండు అయితే చాలా బాగుంటుంది. అండ్ ఈరోజు వచ్చేసి ఈ పండ్ల గురించి మీకు చెప్తానబ్బా. ఇవి సమ్మర్లో ఎక్కువగా మనకు దొరికేటటువంటి ఇండియన్ డేట్ ఫామ్ అని ఇంగ్లీష్లో అంటారట. అండ్ వైల్డ్ డేట్ ఫ్రూట్స్ అని అండ్ ఇంగ్లీష్లో అంటారు. అండ్ ఇంగ్లీష్లో వచ్చేసి అనేక రకాలైనటువంటి పేర్లు ఉన్నాయి వీటికి. అండ్ చాలా బాగా అనిపించింది ఈరోజు అయితే మాకైతే. ఇక్కడికి చెరువు గట్టుకు వచ్చి అండ్ కోసినాము. 3 గెలస్ తీసుకున్నాము, 3 గెలలు అయితే. ఈ పండ్లు తినడం వల్ల మనకు అనేక రకాలైనటువంటి ఉపయోగాలు ఉన్నాయి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఫైనల్గా వచ్చేసి చెట్టుకున్నటువంటి 6 గెలలలో ఒక 3 గెలలను అయితే కోసినాను. అండ్ చూడండి చాలా బాగున్నాయి. అండ్ ఈ గెలలను చూస్తే నా చిన్నతనంలో నేను రాళ్ళు తీసుకొని ఈ గెలలకేసి కొట్టేవాడిని. గెలలకు బాగా చెట్టు పైన బాగా మక్కినటువంటి పండ్లు ఈ విధంగా ఉంటాయి ఫ్రెండ్స్. అండ్ చాలా బాగుంటుంది అండ్ స్వీట్గా, ఎక్కువగా పీచు పదార్థం అనేది అధికంగా ఉంటుంది ఈ పండ్లలో. ఈ పండ్లు తినడం వల్ల చిన్నపిల్లలు హైట్ పెరుగుదలకు కూడా చాలా ఉపయోగం ఉంటుందట. మరియు ముసలి వాళ్ళలో అయితే బొక్కల ఎముకల గట్టిగా ఉండడానికి కూడా ఎక్కువ ఆస్కారం అయితే ఉంటుందట. మరియు షుగర్ లెవెల్ పేషెంట్స్ ఉన్నవాళ్ళు కూడా వీటిని తినొచ్చు, ఎందుకంటే స్వీట్ తక్కువగా ఉంటుంది ఫ్రెండ్స్ వీటిలో. అండ్ స్వీట్ తక్కువగా ఉండి చాలా మంచిగా టేస్టీగా ఉంటాయి. ఎక్కువ స్వీట్గాను లేకుండా మీడియం సైజులో ఉంటుంది అండ్ చాలా బాగుంటాయి. ఇప్పుడైతే 3 గెలలను అయితే కోసినాం మేము. ఈ 3 గెలలను తీసుకెళ్ళి ఇంటి దగ్గర మనం వరిగడ్డిలో వేసుకొని బాగా మాగించాలి. బాగా మాగించిన తర్వాత మనం తింటే చాలా బాగుంటుంది. అండ్ ఒక 3-4 డేస్ తర్వాత పండ్లు అయిపోతాయి మొత్తానికి. అండ్ మేము ఇక్కడికి వచ్చేసి మేము ఒక 5 మంది వచ్చినాము. మా అభిషేక్ కూడా ఉన్నాడు, వీడియో షూట్ చేసేది అభిషేకే. అండ్ చాలా బాగా అనిపించింది. అండ్ చిన్నపిల్లల పెరుగుదలకు మరియు ముసలి వాళ్ళ ఎముకలు గట్టిపడటానికి మరియు దంతాలు ఊడుతుంటాయి కదా ఫ్రెండ్స్, వాళ్ళకు కూడా స్ట్రాంగ్ అవ్వడానికి కూడా ఈ చెట్టుకున్నటువంటి 6 గెలలలో 3 గెలలను అయితే కోసినాను. అండ్ ఫైనల్గా వీళ్ళు ఎక్కిండ్రు, కాకపోతే వీళ్ళు మధ్యలోకి ఎక్కి దిగేసినారు. అండ్ మా అభిషేక్ను మధ్యలోకి ఎక్కిండు ఫస్ట్ ఆఫ్ ఆల్. అండ్ వెంకటేశం ఎక్కిండు సెకండ్. థర్డ్ మనం ఎక్కి ఈ కత్తితోని కోసేసినానబ్బా. అండ్ ఒక 6 గెలలు ఉన్నాయి. 6 గెలలలో 3 గెలలను అయితే కోసినాను, ఎందుకంటే మొత్తం మనమే తీసుకెళ్తే బాగాలేకుంటుంది కదా ఫ్రెండ్స్. అండ్ పక్షులకు కూడాను మనం కొద్దిగా ఉంచితే వాటికి కూడా ఆకలి నుంచి తప్పించుకుంటాయి. అండ్ మేము అయితే చాలా 5 మంది వచ్చినాము. 5 మంది వచ్చి ఇక్కడ మా గంగిరెడ్డి చెరువు దగ్గరనే అండ్ ఒకటే చెట్టు ఉంది. అండ్ అడవికి ఫారెస్ట్కి వెళ్తే మనకు దొరుకుతాయి, కాకపోతే ఎక్కువ దూరం ఉంది ఫ్రెండ్స్, ఊరికి దగ్గరనే ఉంది. కాబట్టి ఈరోజు సాటర్డే ఉంది, ఒక వ్లాగ్ చేద్దామని అనుకున్నా. అండ్ చాలా బాగుంది. ఈ గెలలను చూస్తే నా చిన్నతనంలో రాళ్ళ తీసుకొని ఈ గెలలకేసి కొట్టినప్పుడు వీటిలో బాగా మక్కిన పండ్లు ఉంటాయి ఫ్రెండ్స్. ఇగో ఈ విధంగా అయితే ఉంటాయి. అండ్ ఇలా ఉంటాయి బాగా మక్కిన పండ్లు. ఇవి చాలా స్వీట్గా ఉంటాయి. ఆ మక్కని పండ్లు వచ్చేసి ఈ విధంగా ఉంటాయి ఫ్రెండ్స్ మొత్తము. అండ్ వీటికి ఇవి ఊడిపోయినాయి, వీటి నుంచి నేను సేకరించినటువంటి ఫ్రూట్స్ ఇవి ఫ్రెండ్స్ ఉంటాయంట. అదేంటంటే నేను తెలుసుకున్నదే మీకు చెప్తున్నాను. చిన్నపిల్లల పెరుగుదలకు అనేక రకాలైనటువంటి ప్రోటీన్స్ ఇందులో ఉంటాయంట. అండ్ ముసలి వాళ్ళు అవుతారుగా ఫ్రెండ్స్, వాళ్ళకు కూడా బొక్కలు ఎముకల దృఢంగా ఉండడానికి అధిక పోషకాలు అయితే ఉంటాయంట దీంట్లో. కార్బోహైడ్రేట్స్ మరియు కాల్షియమ్స్, ఏ విటమిన్ మరియు బి విటమిన్ అధికంగా ఇందులో లభిస్తుందంట ఈ పళ్ళల్లో. అండ్ పండ్లు ఈ విధంగా ఉంటాయి ఫ్రెండ్స్, చెట్టుకు బాగా మాగిన పండ్లు. అండ్ మొత్తానికి గెలల నుండి ఊడిపోయినటువంటి పండ్లు. మరియు వీటిని ఇంగ్లీష్లో వచ్చేసి పండ్లను ఇండియన్ డేట్ ఫామ్ అని అంటారట. అండ్ ఫైనల్గా అయితే ఈ సమ్మర్లో నేను చూసినటువంటి పళ్ళబ్బా. అండ్ మీరు కూడా మీ అనుభవంలో చూసుంటారు కదా ఫ్రెండ్స్, మీరు చాలా రకాలైనటువంటి ఫ్రూట్స్ చూసుంటారు. మరియు సమ్మర్లో మరియు ఇది మనకు చాలా ప్రకృతి పరంగా లభించేటటువంటి పండు. మరియు ఏ మందులు ఏవి పిచికారీ చేయకుండా మనకు అడవిలో దొరికేటటువంటి సహజ సిద్ధంగా దొరికేటటువంటి పండ్లు చాలా బాగుంటాయి. అండ్ మీరు కూడా తినండి. మేమైతే ఈరోజు సాటర్డే ఉంది కాబట్టి మంచి వ్లాగ్లో మీకు ఈ పండ్లను చూపించాలనిపించింది. అండ్ చాలా మంచిగా అనిపించింది మీ ఫ్రెండ్స్ మాకైతే. అండ్
ఈ దంతాలు ఎవరికైనా ఊడిపోతాయి కదా ఫ్రెండ్స్. ఇలా పళ్ళు ఊగుతుంటే కూడా వాటికి కూడా దృఢంగా ఉండడానికి కూడా ఈ పండ్లు తినడం వల్ల అనేక రకాలైనటువంటి ప్రోటీన్స్ మనకు శరీరంలోకి అందే రోగనిరోధక శక్తిని కూడా తగ్గించడంలో చాలా ఉపయోగపడతాయంట. అండ్ కుదిరితే మీరు కూడా తినండి ఫ్రెండ్స్. ఎందుకంటే మనకు ప్రకృతిలో దొరికేటటువంటి పండ్లల్లో ఇవి కూడా ఉన్నాయి కాబట్టి వీటిని తినడం వల్ల అనేక రకాలైనటువంటి వ్యాధులను నిరోధించడంలో మరియు ఇవి మనకు అందుబాటులో ఉంటాయి కాబట్టి అండ్ మీరు కూడా ట్రై చేయండి, చాలా మంచిది. అండ్ ఓకే ఫ్రెండ్స్, మరియు ఈ వ్లాగ్ ఎలా అనిపించిందో అండ్ చిన్నపిల్లలతో వచ్చి కలిసి మేము అయితే 5 మంది వచ్చినాము. అండ్ వర్షం వచ్చేలాగా ఉంది ఫ్రెండ్స్. మరియు బాగా మక్కిన పండు ఇగో చూడండి ఈ విధంగా అయితే ఉంటుంది. అండ్ ఎక్కువ పీచు పదార్థం కలిగి ఉంటుంది ఫ్రెండ్స్. ఇది చాలా టేస్ట్గా ఉంటుంది, చెట్టుకు బాగా పండిన పండు కాబట్టి టేస్ట్ ఉంటుంది. వెంకటేశం, నీవు ఎలా అనిపిస్తుంది ఈ పండ్లను చూస్తే? నీకు ఈ కాయలు ఉన్నాయి మొత్తం, పండ్లేమో ఇలా ఉన్నది. పండ్లను చేసుకోవాలంటే ఏం చేయాలి మనం? ఈ గడ్డిలో వేస్తారు, గడ్డిలో వేస్తే వరి గడ్డిలో వేసి బాగా మక్కించాలి. మక్కించిన తర్వాత ఎన్ని రోజులకు పండ్లు అవుతాయి? 3 రోజులు, 3 డేస్కు 3-4 డేస్ పట్టవచ్చు. పండ్లు అయితే చాలా బాగుంటాయి. కాయలు ఉన్నాయి ఫ్రెండ్స్ ఇవన్నీ. అండ్ పాకానికి వచ్చినాయి అంటారు కదా, మొత్తాన్ని పాకానికి వచ్చినాయి. అండ్ పండ్లగా మారడానికి ఒక 3-4 డేస్ పడుతుంది. వీటిని వరిగడ్డిలో వేసుకొని అండ్ మేము పండ్లగా చేసుకోవాలని ఇక్కడికి వచ్చినాము. అదే మీకు చూపించాలి అనిపించింది కూడా. అండ్ ఇలాంటి మేము ట్రై చేస్తుంటాం అబ్బా మా పల్లెటూర్లలో. చాలా బాగా అనిపించింది ఈరోజు మాకు. అండ్ ఎలా అనిపించింది మనోహర్ నీకు? మంచిగా అనిపించిందా? ఎన్ని పండ్లు తిన్నావు? 2 తిన్నావా? నువ్వు అఖిల్ 5 తిన్నావు? 5 పండ్లు తిన్నాడట. 7 పండ్లు తిన్నావు. చెట్టు కిందికి వచ్చిన వెంబడే 7 పండ్లు తిన్నాడట మా వెంకటేశం. చెట్టు ఎక్కమంటే ఎక్కలేడు ఫ్రెండ్స్, మధ్యలోకి ఎక్కి అక్కడనే వేలాడుతూ ఉన్నాడు. ఎందుకు వెంకటేశం ఎక్కలేవు అంటానంటే దమ్ వస్తుంది అంట. ఆ ముండ్లను చూసి దిగిపోయాడు ఫ్రెండ్స్. మనమైతే ఎక్కేసి మీ గురించి అయితే కోసేసినాబా ఫైనల్గా వచ్చేసి. అండ్ ఈ పండ్లను అయితే తినండి, సమ్మర్లో దొరికేటటువంటి పండ్లలో ఇవి కూడా ఈత పండ్లు కూడా ఒకటి కాబట్టి అండ్ మీరు తినండి, చాలా బాగుంటుంది. ఎక్కడైనా దొరుకుతాయి కదా ఫ్రెండ్స్, అండ్ చాలా బాగుంటుంది. అండ్ ఓకే ఫ్రెండ్స్, మరియు మేము టైం అవుతుంది కాబట్టి ఈ పండ్లు చూడండి ఎంత ఎల్లో కలర్గా ఉండి మరియు మనకు ఆరెంజ్ కలర్లో చాలా బాగా అనిపిస్తూ ఉంది. అండ్ ఒక చూడండి ఫ్రెండ్స్, ఇక 3 గెలలను కోసినాము. ఫైనల్గా వచ్చేసి 3 గెలలు, ఫోటో తీసి అట్లా పెట్టుకోండి. 3 గెలలు ఉన్నాయి. చాలా బాగా అనిపిస్తుంది ఫ్రెండ్స్ మాకైతే. ఇక్కడనే మా ఊరికి దగ్గరలోనే ఉంది గంగిరెడ్డి చెరువు. మా చెరువు గంగిరెడ్డి చెరువు దగ్గరనే ఉంది ఫ్రెండ్స్. ఫైనల్గా వచ్చేసి ఈ వ్లాగ్ ఎలా అనిపించిందో మీకు ఖచ్చితంగా కామెంట్ చేయండి. అండ్ లైక్ చేయండి, షేర్ చేయండి. మన ఛానల్ని ఇంకెవరైనా కొత్తగా చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇలాంటి మంచి మంచి వీడియోలు మీ గురించి తీసుకోవడానికి మన ఛానల్లో తీసుకురావడానికి నేను ఎంతగానో ట్రై చేస్తుంటాను కాబట్టి ప్రతి ఒక్కరు చూసిన ఒకరు కొంచెం లైక్ చేసి షేర్ చేయండి. మరియు ఫైనల్గా వచ్చేసి సహజ సిద్ధంగా దొరికేటటువంటి సమ్మర్లో దొరికేటటువంటి ఈత పండ్లను అయితే కోసినామబ్బా మేమైతే ఈరోజు. అండ్ ఒక 5 మెంబర్స్ అయితే వచ్చినాం. నేను, మా మనోహర్, అఖిల్ అండ్ అభిషేక్, వెంకటేశం వీడియో షూట్ చేయడానికి వెళ్ళినాడు. అండ్ మీకు ఎలా అనిపించిందో కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ నచ్చితే లైక్ చేయండి ఫ్రెండ్స్ మన ఛానల్ని. అండ్ కొంచెం కొత్తగా ఎవరైనా చూస్తున్నట్లయితే ఇలాంటి వీడియోలు మన ఛానల్లో ఇంకా మున్ముందు అనేక రకాలైనటువంటి వ్లాగ్స్ ద్వారా మీకు పరిచయం చేస్తుంటాను కాబట్టి ఖచ్చితంగా అయితే సబ్స్క్రైబ్ చేసుకోండి అబ్బా. అండ్ చాలా బాగా అనిపించింది నాకైతే ఈరోజు అయితే. మీకు ఎలా అనిపించింది మనోహర్? సంతోషమైందా నీకు? అఖిల్ హ్యాపీ? నీకు? నాకు ఈ పండ్లు తిన్నాక మస్తు రోజులయ్యే. ఈ పండ్లు చూసిందాడు ఈయన పానం వెళ్ళిపోయింది. పానం వెళ్ళిపోయిందంట ఫ్రెండ్స్. చూసిందాడు ఈయన పానం వెళ్ళిపోయింది నాకు కూడా. ఎందుకంటే మనకు అనేక రకాలైనటువంటి ఫ్రూట్స్ ఉంటాయి సమ్మర్లో. కాకపోతే మొర్లి పండ్లు అని అండ్ ఇంకా మామిడి పండ్లు అనేక రకాలైనటువంటి ఫ్రూట్స్ ఉంటాయి. ఇందులో దొరికేటటువంటి ఔషధాలు మనకు మన శరీరానికి చాలా ఉపయోగము. వాటి నుంచి కూడా మనకు చాలా బెనిఫిట్స్ ఉంటుంది. ఎందుకంటే మనము ఒక చేనులో పంట వేస్తే మనము పంటకు అనేక రకాలైనటువంటి పురుగు మందులను పిచికారి చేస్తాం. కాకపోతే ఈ ప్రకృతి వైపరీత్యంలో దొరికేటటువంటి పండ్లకు ఎలాంటి స్ప్రేలు కానివ్వండి, మందులు కానీ కొట్టకుండా మనము చెట్టుకు మనకు లభిస్తాయి కాబట్టి
వీటిని తినండి ఫ్రెండ్స్, ఎందుకంటే మీరు కూడా అండ్ దృఢంగా ఉండాలి, చాలా మంచిగా ఉండాలని మేము కోరుకుంటున్నాము. అండ్ ఇలాంటి మంచి మంచి వీడియోలు మరెన్నో మన ఛానల్లో మీకు తీసుకొస్తాం కాబట్టి మన ఛానల్ ఏం చేయాలి, సబ్స్క్రైబ్ చేసుకోండి. నచ్చితే బెల్ బటన్ని గుద్దుతో పలిగిపోవాలి, బెల్ బటన్ని పక్కన బెల్ బటన్ని గుద్దాలంట అండ్ ట్యాప్ చేయండి ఫ్రెండ్స్. అలాగే చూసిన ప్రతి ఒక్కరు లైక్ చేయాలి. ఓకే చేయాలి. ఓకే ఫ్రెండ్స్, వర్షం అయితే వస్తుంది అండ్ వర్షం స్టార్ట్ అయింది. మేమైతే ఒక ఎన్ని గంటలకు వచ్చినాం, మనం టైం ఎంత అయింది, టైం 3 అయింది ఫ్రెండ్స్. ఒక 11-12 గంటలకు వచ్చినాము. ఇక్కడ చెట్టు కిందకి వచ్చినాము, నేరుగా వచ్చేసి ఈత చెట్టు కిందికి. అండ్ వర్షం అయితే స్టార్ట్ అయింది అబ్బా. అండ్ మంచి వీడియోతోటి మేము ముందు ఉంటాం. సైనింగ్ ఆఫ్. గట్లే కొంచెం ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ప్రతి ఒక్కరు, చూస్తున్న ప్రతి ఒక్కరు. అండ్ వర్షం వస్తుంది, ఇంటికి వెళ్దామండి. అండ్ మంచి వీడియోతోటి మళ్ళీ మంచి కంటెంట్ ఉన్నటువంటి వ్లాగ్ను మీ ముందుకు తీసుకొస్తాం ఫ్రెండ్స్. అంతవరకు సెలవు, టాటా, సైనింగ్ ఆఫ్, బాయ్ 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 బాయ్. నెక్స్ట్ వ్లాగ్లో మళ్ళీ కలుద్దాం. లెట్స్ గో.